好，大家好，今日咧我会教大家弹啊《偶然遇上的惊喜》嘅副歌嗰一部分嘅吓，而喺里边咧，即系平时我哋喺教会侍奉或者啊，即系可能就算你冇翻教会嘅，可能就咁弹吉他，平时可能就弹到好闷啊，即系对住啲 chord 来来去都系 C 啊、D minor 啊、G7，咁今日会教大家用几个靓啲嘅 chord 同埋一啲特别啲嘅技巧啊 ，Arpeggio 嗰啲技巧吓，咁令到咧首歌弹出嚟听起上嚟丰富啲吓，亦都咧多啲变化吓。咁啊，偶然遇上的惊喜，我哋弹啊 C 调嘅吓，咁啊由副歌开始啦吓。咁我先示范一次，即系冇任何 technique 嘅。咁你睇睇啲 chord 吓。能在绝望孤单中偶然遇到你，是我根本不会受的福气。来日和困迎面。主要是 F chord、G chord、E minor 或者 E major 啊，加埋一手指，跟住 A minor 啦，然后就是 D minor、G7、C， 咁其实呢啲都是一啲好啊好 common 嘅 chord progression 嚟嘅吓。咁你点样可以将佢变得啊，即系有啲变化咧吓？咁我哋譬如可以试下咁啦。首先教大家好简单用一个 G13 chord 吓。咁呢个 chord 几时用呢？就喺G7， 你遇到 G7 嘅時候咧，就唔撳 G7， 直接撳呢個 G13 chord 啊。咁我試一次俾你睇下啦。在絕望孤單中偶然遇到你，是我根本不配受的福氣。嗱，見到呢個本來就係根本不配受的福氣，本來 D minor G7 C 嚇。首先 D minor 變做 D minor 7。跟住根本不配受啊，就用呢个 G13，听起上嚟咧就会有啲丰富啲一个tension 强啲嘅感觉吓，华丽少少嘅感觉听起上嚟吓。的福气吓，咁 G13 点揿咧？其实你好简单嘅啫，我哋揿一个 F major 7啊，发啦哆咪 ，OK， 跟住加多个 G bass， 咁点揿？唔会用手指尾噶吓，用翻三手指，手指尾咧就揿翻四线三格吓。咁注意嘅就系咧，五线要瞄咗佢嘅吓，唔可以弹嘅 ，OK， 净系弹呢几条线，数 chord 都系吓。咁啊，听多次个效果啦喎，是我根本不配受的福气。嗱，本来就咁 C7， 跟住去 F 噶啦喎，落去吓。咁我哋咧。C7 之前咧，可以加個 G minor 嚇。咁啲人話：咦 ，G minor 喺 C 調好少撳，係啦，因為喺邊度嚟嘅咧？我哋喺 F 調嗰度借翻嚟嘅。F 調嘅二 chord 係 G minor， 五 chord 係 C7 嚇。咁呢啲技巧我哋叫做secondary dominant， 或者有少少轉調嘅技巧啦嚇。咁就令到咧去 F chord 嘅時候咧，會聽到一個即更加推上去 F chord 嘅感覺啊，更加引導去 F chord 感覺。咁點去咧？嗱，試多次咯。是我根本不配受。日和困迎面，满途挑战，能振我勇气，完全是你。哇，见到用咗好多嘢啊！本来就系 F G E major A minor 嘅，我就转咗 F G 都系 E major， 不过 E major on G sharp， 然后 A minor 用呢一个吓，咁逐个 chord 睇啊。E major on G sharp 咧，点解要用呢个 chord 先咧？首先吓，因为你會可以製造到一個 bass line 咧，發嗦嗦啦，就會更加有 direction， 同埋聽起上嚟咧個效果強力少少嚇。咁所以你見到 E major 咧，其實好多時候你都可以試下落呢個E on G sharp 呢個 chord 點㗎嘛？六線四格、四線二格、三線四格、五線二格嚇，一五線係要瞄咗佢嘅，唔好出聲嘅。因為你方便轉其他 chord 都係用得翻呢個chord shape。A minor 嚇，咦？有人問 A minor 唔係咁撳嘅咩？咁嗱，我哋要諗下 E minor 點撳。E minor 係咁樣撳啦，我轉一轉用三四手指。呢個係 F minor， 即係巴咗佢，再褪前兩格係 G minor， 再落係 A minor， 放咗尾指 A minor 7嚇，咁轉一轉啦。我淨係撳啲我要撳嘅音嗱，聽住咯喎。聽到一模一樣的音，所以我就不用下下都把 chord 咁辛苦啦。
咁嘅 D minor， 然之後又用翻 G 十三下，或者所謂 G 十一 ，G 十一點用咧就巴埋一線啦。跟住去翻 C 嘅 suspension 嚇 ，C 嘅 suspension 點用啊？嗱，通常咧我原本係 C chord 就直接落一個 C 嘅 suspension， 就係撳住個 C chord， 跟住壓埋落去咧，撳埋個一線一格 F 音嚇。咁 C 嘅 suspension 咧。有一種咧好似未完未完咁嘅感覺啊！咁幾時先完啊？你就要放咗佢去翻 C chord 咁先完啦嚇。OK， 咁啊，哇，好多嘢喎！我試下全部加埋曬一齊睇下咯。你可以掃 chord 都得㗎嚇。來日過狂熱你，滿途挑戰，能振我勇氣，完全是你。唱到喺即係如果我哋譬如大敬拜啊，或者喺教會侍奉或者咩都好啦嚇，咁通常唱到最尾咧就會唱多次最尾嗰句嘅。年月中過去嚇，咁我哋可以加個 arpeggio 喺度嘅嚇，嚟聽下個效果咯喎。年月中過去，未忘掉你嚇。咁啦 ，F chord， 跟住 G chord， 我加咗个咩 arpeggio 咧？就系加咗个 G7 嘅 arpeggio 啦，系慢弹一次。吓，咁个效果咧就会有少少即系好似人哋啲钢琴咁，钢琴就会比较易做啲吓，吉他就会可能难弹啲，要慢慢练下啦吓。咁啊，试多次咯。年月中过去。最尾嘅 chord 咧，我都係用咗啊，我哋所謂啊喺 C minor 借嚟嘅 mixture chord 嚇 ，F F minor 去 C chord 嘅嚇。咁啊唔解釋呢個啦，因為已經太多啦嚇。咁我相信即係呢啲 technique 咧都有排練噶啦。咁希望即係幫到嗰啲即係有時喺教會彈咗好多年吉他，但係又覺得即係彈嚟彈去都好似冇乜變化。即係我自己都試過咁，即係可能彈到覺得有啲想放棄添嘅會，即係覺得好悶啊！即係彈嚟彈去都係用嗰啲曲啊，咁冇乜變化。咁其實唔係嘅，其實可以有好多變化嘅。咁希望睇下日後再有機會咧，介紹大家咧可以用一啲更加多嘅唔同嘅曲啊，同埋點樣用一啲特別啲嘅 pattern 啊、fill in 啊咁樣樣啦。OK， 咁啊，希望大家會努力練習啦嚇。